អាមេរិកហ្វីលីពីនធ្វើសោមយុទ្ធរួមគ្នានៅចំពេលដែលមានភាពតានតឹងរវាងអាមេរិកនិងចិនទីក្រុងម៉ានីលប្រទេសហ្វីលីពីនកងទ័ពសហរដ្ឋអាមេរិកនិងកងទ័ពហ្វីលីពីនបានចាប់ផ្ដើមធ្វើសោមយុទ្ធហានជើងទឹករួមគ្នារយៈពេល 2សប្ដាហ៍ចាប់ពីថ្ងៃច័ន្ទមកដើម្បីពង្រឹងសមត្ថភាពយោធាឲ្យកាន់តែជិតស្និទ្ធបន្ថែមទៀតនៅចំពេលដែលមានភាពស៊ើបអង្កេតនៅក្នុងតំបន់ទាក់ទិនទៅនឹងភាពតានតឹងរវាងសហរដ្ឋអា
នៅក្នុងសហរដ្ឋអាមេរិកនិងហ្វីលីពីនបានចុះហត្ថលេខជាមួយនឹងអង្គការសហប្រជាជាតិនៅក្នុងខែតុលាឆ្នាំនេះដើម្បីស្នើសុំឲ្យសមុទ្រនិងធ្វើរហូតដល់ថ្ងៃទី14ខែតុលាខាងមុខសូមអនុញ្ញាតនេះមានការចូលរួមពីទាហានអាមេរិកពីពាន់ 550នឹងការវឹកហាត់បែបជំនួយមនុស្សធម៌ផងដែរសម្ព័ន្ធមិត្តរបស់សហរដ្ឋអាមេរិកដូចជាប្រទេសជប៉ុននិងកូរ៉េខាងត្បូងជាដើមនឹងចូលរួមនៅក្នុងសមយុទ្ធនេះក្នុងនាមជាអ្នកសង្កេតការណ៍ប្រទេសហ្វីលីពីននិងសហរដ្ឋអាមេរិកដែលចងសម្ព័ន្ធមិត្តជាមួយគ្នាដោយសន្ធិសញ្ញាការពារទៅវិញទៅមកក្នុងរយៈពេលជិត70ឆ្នាំកន្លងមកនេះបានធ្វើសមយុទ្ធយោធារួមគ្នានានាអស់រយៈពេលរាប់ទសវត្សរ៍មកហើយ You don't do well, I'ma make hella sure that I don't become you. Ha! Have no regrets, yeah, I'll tat up my chest. I'll never forget what it's like to be in debt. Been stabbed in the back bed, I'll show you what happens. Pass me the mic and I'll show you with action. I feel this pain, you already know. Turn that to gains, let my money show. I've got these things that I can't let go. Watch me turn this life into something that you could never own. I feel this pain, you already know. Turn that to gains, let my money show. I've got these things that I can't let go. Watch me turn this life into something that you could never own. So fight! Can't see, knew it from the start. You had problems with me and the things I could be. I just wish I had seen. I feel this pain, you already know. Turn that to gains, let my money show. I've got these things that I can't let go. Watch me turn this life into something that you could never own. I feel this pain, you already know.